뱅골러를 사용하는 사람들이 살아가는 삶의 터전. 무굴 제국의 흔적이 남아 있는 곳. 그곳에는 희망을 간직한 서민들의 삶이 있다. 나는 지금 소박한 꿈과 미소의 나라 방글라데시로 간다. 인천공항을 출발해 싱가포르까지 7시간. 다시 4시간을 날아 방글라데시의 수도 다카에 도착했다. (1억 6천만) 인구가 살아가는 방글라데시. 1971년 파키스탄으로부터 독립해 새로운 역사를 써나가고 있다. 방글라데시는 벵골어를 사용하는 사람들의 나라라는 뜻이다. 유유히 떠다니는 배들이 평온해 보이지만 치열한 삶의 경쟁이 펼쳐지는 곳이다. 나는 시내 중심가로 향했다. 세계에서 인구 밀도가 가장 높은 나라 방글라데시. 도시 어디를 가나 사람들로 붐빈다. 국민들 대부분이 땀 흘려 일하는 노동자들이다. 그러다 보니 출퇴근 시간에는 지옥과 같은 교통체증에 시달린다. 버스에 올라타기 위한 경쟁이 আজু 치열하다. যে আমরা কি অবস্থা কিভাবে যাব দাহাদাই করে কি আর বাসে উঠা যায়? 과거 영국의 지배를 받았던 흔적인지 2층 버스가 보인다. 그런데 자세히 보니 여기저기 찌그러져 있다. 출고된 지 얼마 되지 않아 보이는 버스도 마찬가지다. 왜 이렇게 된 걸까? 궁금증은 잠시 후 풀렸다. 몽둥이를 든 사람들이 버스를 계속해서 두드린다. আমার রোড ক্লিয়ার রাখতে হবে আমার দায়িত্ব আমার রোড ক্লিয়ার রাখা রোডটা ক্লিয়ার রাখা আমার দায়িত্ব হ্যাঁ যাতে আমার রোডটা ক্লিয়ার থাকে সবসময় যাতে যাতায়াতের জন্য সবার জন্য সুবিধা হয় দাদা এটা আমার দায়িত্ব আমি আব্দুর রহমানের উদ্দেশ্যে চাকরি করি আব্দুর রহমান আমার মালিক ওনার উদ্দেশ্যে আমি চাকরি করি জেলপথে যাই হোক আমার রোড ক্লিয়ার রাখা এটা আমার দায়িত্ব 원활한 교통 흐름을 위한 민중의 지팡이인 것. 하루 종일 버스를 두드리는 것이 교통 단속하는 사람들의 업무다. 다카에는 신호등도 없고 차선도 없는 곳이 많다. 도로는 하루 종일 복잡하다. 자동차 사이를 누비고 다니는 자전거와 오토바이 택시가 도시에 활력을 더한다. 서민들이 많이 찾는 시장의 풍경은 어떨까? 나는 청과물 시장으로 가봤다. 이곳도 사람들이 많기는 매한 가지다. 아침부터 저녁까지 상인과 손님들로 북적인다. 흥정하는 모습을 쉽게 볼 수 있다. 한쪽에서는 즉석 경매가 이루어지고 있다. 지역에서 싣고 온 각종 농산물을 상인에게 판매한다. 방글라데시의 물가는 건기와 우기에 따라 큰 차이가 난다고 한다. আগে 1800 1900 2000
2100 2200 টাকাও ছিল, 2400 টাকাও ছিল। এখন এখন মনে করেন যে এই যে 1100 1200 1300 টাকা ব্যস্ত আছে। 건기인 지금 더 저렴한 가격으로 물건을 살 수 있다. 특히 이 시기에는 사과가 맛있다고 한다. খুব টেস্ট, খাইতে অনেক ভালো লাগে। ফাইন ফাইন, গুড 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 গুড। জয় বাংলা। 인심 좋은 청년들이 사과를 건넨다. 맛이 꿀맛이다. 이번에는 특이하게 생긴 나무가 눈길을 끈다. 이것은 방글라데시 사람들이 전통적으로 쓰는 칫솔이다. জি এটা নবী সুন্নত বেরাসতে ভালো 치약이 필요 없는 친환경 나무 칫솔. 사용하기 좋게 끝부분을 다듬어 판매하는데 재질이 칫솔과 비슷해 이가 잘 닦인다고 한다. 시장에서 거래되는 농산물을 신속히 운반하는 것도 중요한 일이다. 좁은 도로에서 물건을 실어 나르기 위해 자전거 택시가 큰 몫을 하고 있다. 이들은 어떤 물건이든 거절하지 않는다. 농산물을 가득 실은 자전거가 보기만 해도 아찔하다. 타이어는 찢어지기 일보 직전이다. আপনি নিয়ে কয় টাকা দিছি আপনারে? 50 টাকা দিছি। মানে কি? 장정 67명과 맞먹는 무게. 내려놓는 것이 쉽지 않아 보인다. 10 মানে কয় কিলো হয়? 여러 사람의 도움을 받아 어렵게 배달을 마쳤다. 시장 주변에서는 자전거 택시, 릭샤를 흔히 볼 수 있다. 물건 위에 사람까지 싣고 좁은 시장길을 누빈다. 아슬아슬하게 고개 운전을 하는 모습은 서커스의 묘기를 연상케 한다. 다카 시내 중심가에는 역사를 간직한 건축물이 남아있다. 1678년 무굴 제국 시대에 지어진 랄바그 요새. 3층 규모의 붉은색 건물로 붉은 정원의 성이란 뜻이며 영국의 지배에 대항하는 독립운동이 일어났던 곳이다. 요새로 가는 길, 정원이 잘 가꿔져 있다. 내부에는 이 건축물을 지었던 총독의 딸 비비 파리의 무덤이 있다. 요새를 건설하던 중 딸이 갑자기 사망하자 슬픔에 빠진 총독은 건설을 중단하고 딸의 시신을 안치했다. 슬픈 사연을 간직한 미완성 요새는 복원 사업을 통해 정원으로 재탄생됐다. 휴일이 되면 관광객들이 많이 찾는다. 특히 연인들의 데이트 장소로 유명하다. বাংলায় বলে। আমরা এখানে ছুটির দিনে আজকে বেড়াতে আসছি ভালো লাগে এখানে আমরা কিছুক্ষণ থাকবো 보수적인 무슬림 국가지만 방글라데시인의 연애는 개방적이라고 한다. 북적이는 도심 속 오아시스와도 같은 정원에 애정의 꽃이 만개하고 있다. 서민들은 어떤 모습으로 살아가고 있을까? 만띠바자 마을로 가봤다. 집마다 형형색색 천을 널어 말리고 있다. 마을 입구부터 가는 길목마다 널 수 있는 곳이면 어디든 천이 널려 있다. 염색 기술에 대한 마을 사람들의 자부심도 대단하다. বেশিরভাগ এই গ্রামে এটা বাটিকেরই ব্যবসায়ীরা এই বাটিকের ব্যবসা করে মনে করেন অনেক লোক
কুটিপতি হয়ে আছে গা এইটা এটা ব্যবসা এটা মেনই হয়েছে গা কুমিল্লা কুমিল্লার তো ওই মানে এই বাটিকটা আইছে কুমিল্লাতে দেখে দেখে মনে করেন বান্ডি আইছে কথা বুঝতেন মনে করেন যে এই ব্যবসা বাণিজ্য যা আছে এই গ্রামটা সব বাটিকের রূপে কোনো সুরতে ধরে সবাই খুঁজছে এটার ভিতরে আগায় আছে 염색하는 방법이 궁금해 작업장으로 가봤다. 이곳에서는 전통 방식 그대로를 고수하고 있다. 하얀 천에 판목 나렴으로 무늬를 만든다. 특히 건기 때는 마을 전체가 바빠진다. 이곳에서는 천연 면만을 사용한다. 천 삼는 열기와 독특한 염료의 향이 마을에 가득하다. 천연 염색은 여러 단계를 거쳐야만 고운 색이 난다. প্রথমে সাদা কাপড় আমরা মোম মারি এক জায়গায় মোমার পর আমরা মিশা বলতে বিজাই 2 জায়গা এরপর আনি আমরা রঙে 3 জায়গা এরপর আনি ওয়াশ 4 জায়গায় এরপরে মার দিই 5 জায়গায় এরপর এটা 2 শুকাই 6 জায়গা এরপর 2 প্যাকেট করে আমরা এটারে দোকানে পাঠাই দিই 6 জায়গা পুরোটা 6 জায়গা 마을 인근에는 옷을 가공하는 공장과 도매상들이 많다. 화려하게 만들어진 옷들이 주인을 기다리고 있다. 이곳에서 만들어진 옷은 품질이 우수해 손님들의 발길이 끊이지 않는다. গরমের জন্য ভালো গরমের জন্য বাটিকটা মানে খুবই ভালো ঠিক আছে বাটিক ড্রেসটা খুবই গরমের জন্য আমাদের বাঙালিরা খুব পছন্দ করে বাংলাদেশে তো গরম বেশি ঠিক আছে এটা ভালো 방글라데시 여자들은 화려한 색을 선호한다. 그 때문에 피부 부작용이 없는 천연 염색 옷은 부를 상징하기도 한다. 바람에 날리는 알록달록 천이 여행자의 마음에 산뜻한 기운을 불어넣는다. 다카 주변에는 여러 개의 강이 흐른다. 그중 도심을 관통하는 부리강가 강. 서울의 한강처럼 이 강을 중심으로 도시가 둘로 나뉜다. 이들에게 강은 중요한 운송 수단이다. 배에 물건을 싣고 어디든 다닌다. 항구 주변으로 유유히 떠다니는 조각배를 보고 있자니 고풍스러운 멋이 느껴진다. 강변에서 배를 만드는 사람들을 만났다. 배는 나무만을 이용해 만드는데 일일이 손으로 자르고 조립해 옛날 방식 그대로 제작하고 있다. এটা দিয়া কাঠ টানে এই যে কাঠ আছে না এই কাঠ এটা দিয়ে টানিয়া লঞ্চে দেয় লঞ্চে কাজে লাগে হেজের কাঠ ম্যাট এটি দেয় আর কি এটা দিয়া এটা মালিক এই যে এই ঘরের মালিক 배를 자세히 살펴봤다. 얼핏 봐서는 투박해 보이지만 자세히 보면 빈틈없이 촘촘하게 제작돼 있다. 세 명의 작업자가 한 달에 한 척을 만든다고 한다. 도면도 없이 눈대중으로 만드는데 배의 크기가 일정하다. 나도 배에 타봤다.
아담한 크기의 배에 오르자 뱃사공이 노를 저어 배를 움직인다. 잔잔한 강물에 떠가면서 여유로움을 느꼈다. 다카를 가로지르는 배는 시민들에게 유용한 교통수단이다. 어느새 다카의 하루가 저물어 간다. 오랜 세월 사람들의 지친 퇴근길에 위안이 됐을 저녁 노을은 여행자의 지친 마음도 달래준다. 방글라데시를 대표하는 항구 도시 치타고. 이 바닷가에는 전 세계에서 거대한 선박들이 모여든다. 수명을 다한 배들이 해체되는 곳, 배들의 무덤이라고도 불린다. 전 세계 바다를 누비던 원양어선, 유조선 등이 이곳에서 최후를 맞이한다. 거대한 유조선의 경우도 500명의 작업자들이 석 달 동안 한 척의 배를 해체한다. 치타공은 조수간만의 차가 작아 선박 해체 작업에 유리한 조건을 갖추고 있다고 한다. 선박 해체는 방글라데시의 주요 산업 중 하나다. 주변에 해체 업체로 가봤다. 여기저기 거대한 부품들이 보인다. 선박 해체장 부근에는 크고 작은 부품 공장들이 자리하고 있다. 배를 해체한 후 나온 부품들은 100% 재활용된다. 능숙하게 철판을 분해한다. 부품은 원산지와 품질에 따라 가격이 달라진다. না আসলে লাভটা ডিপেন্ড করে যে জাহাজের উপর অনেক সময় জাহাজ ছোট থাকে অনেক সময় জাহাজ বড় থাকে আমরা জাহাজ টেন্ডারে নিই টেন্ডার নেওয়ার পর আমাদের বলা হয় যে মানে প্রফিটগুলো হয় যে এরকম যে ধরেন আমরা একটা শিপইয়ার্ডের মধ্যে যে জাহাজগুলো নিই সেখানে কতগুলো জাপানি জিনিস আছে জাপানি কোরিয়ান রাশিয়ান ঠিক আছে তারপর আপনার ধরেন আমেরিকান জিনিস থাকে জাপানিগুলোতে আমাদের একটু প্রফিট থাকে 배에서 수명을 다한 부품들이 또 다른 쓰임새를 기다린다. 시장에는 철을 가공하는 가게들도 많다. 작은 철 조각을 모아 새로운 도구를 만들어내는 곳이다. 가장 많이 만드는 것은 칼. 거대한 선박이 날카로운 칼로 변신한 것이다. এগুলোর কষাইরা না বিভিন্ন জায়গায় কোরবানির সময় আমরা জানি অনেকে নেয় এরা বিভিন্ন জায়গায় এগুলো কোরবানি বা কষাইরা 12 মাস ব্যবহার করে একই গাড়িতে বাড়ি থেকে গাড়িতে বাড়ি থেকে এই আছে সেই গাড়ি পাচ্ছি নেবি সেটাই একই পাচ্ছি জাপান থেকে হোক আর কোরিয়া থেকে হোক আর ফ্রান্স থেকে হোক বাড়ি দেখি ফিলিপে হয় না গাড়িটা 이곳에서 만들지 못하는 철제 도구는 없다. 각종 공구부터 농기구, 주방용품까지 다양하게 만들어진다. 선박 해체 작업은 서민들에게 일자리를 제공하고 재활용을 통해 지역 경제의 자원으로 활용되고 있다. 치타공에서 차를 타고 남쪽으로 4시간 정도를 내려가면 콕스바자르 해변에 닿는다.
이곳은 120km의 자연 해변으로 세계에서 가장 긴 해변으로 기록돼 있다. 방글라데시를 대표하는 관광지다. 해변에는 물놀이를 즐기려는 사람들로 가득하다. 방글라데시인들 대부분이 무슬림이다. 노출을 꺼려하는 여자들이 발만 담그며 해수욕을 즐기는 모습이 인상적이다. বাঙালিরা তো সবসময় শাড়ি পরে নারীরা তো শাড়ি মানায় পারবো ইচ্ছা করলে পারবো কারণ বিজে নিয়ে যায় সেজন্য এমনি তো ভালো লাগে 해변에서 여성들의 패션을 눈여겨봤다. 화려한 옷과 진한 화장이 눈에 띈다. 낯선 여행자에게 반갑게 인사를 건네며 미소 짓는 모습에서 관대함도 느껴진다. 처녀들의 옷차림은 유부녀와 차이가 있다. 유난히 해나를 진하게 하고 귀금속으로 화려하게 단장을 했다. 외출을 할 때 이렇게 마음껏 꾸며보는 것이다. 회사에서 단체로 온 사람들에게 다가가 봤다. কোরিয়ান কেবিএস থেকে আসছে মানে টিভি সেন্টার থেকে আপনাদের ছবি তুলছে কিরকম লাগতেছে 고맙게도 흔쾌히 촬영을 허락한다. 함께 사진을 찍자는 사람도 있다. 이곳에서도 한류 열기를 실감할 수 있었다. Thank you very much. Thank you very much. Where are you from? Korea. Oh, thank you very much. Do you like Bangladesh? Yes, I like. How much beautiful it is? Very, very beautiful. Thank you very much. Korea is also a nice country. We love it. We want to visit it. Thank you very much for visiting our country. Yeah, thank you very much. Thank you. কোরিয়া সম্বন্ধে আমাদের ভালো আইডিয়া আছে আমাদের লোকেরা কোরিয়া চাকরি করে কোরিয়ার জিনিসপত্র মালপত্র আমাদের দেশে আসে আমাদের দেশে আমরা ব্যবহার করি 붉은 노을이 바다를 물들이는 시간. 사람들이 더 많이 몰려든다. 자연이 주는 풍요로움을 느껴보고 저마다의 여유를 즐기려는 사람들의 모습이 평화롭게 느껴진다. 다음 날 아침 나는 콕스바자르 지역 서쪽의 시비치 해변으로 향했다. 지난밤 고기를 잡으러 나갔던 배들이 해안가로 모여들어 새벽 시장을 이루고 있다. 배 위에서는 생선을 손질하는 손길이 분주하다. 콕스바자르는 옛날부터 좋은 생선이 많이 잡히기로 유명한 지역이다. 그 때문에 전국에서 몰려온 도매상과 어부들로 북적이며 그 자리에서 즉석으로 생선이 판매된다. 생선을 사고 파는데 규칙은 따로 없다. 발빠르게 움직여 흥정에 성공하는 사람이 임자다. 상인들의 인파 속에서 치열한 경쟁과 눈치 싸움이 이어진다. 그 자리에서 즉석 경매를 하는 모습도 눈에 띈다. 벵골만에서는 어떤 생선이 잡힐까? 눈에 익은 생선부터 낯선 어종까지 종류가 다양하다. শুকনা 150 টাকা বাইরে এগুলোর দাম কত বাইরে বাইরে মানে যারা নিয়ে যাবে ওরা কত বিক্রি করে এটা আমরা নিছি এরা বেচবে 200 টাকা বেচবে 오전 9시
상인들은 구입한 생선을 싣고 각자 마을로 돌아가며 어시장은 파장된다. 이때가 되면 선원들에게 짧은 휴식 시간이 주어진다. 그물을 침대 삼아 단잠에 빠져 있는 모습에서 어부들의 거친 삶과 고단함을 짐작할 수 있었다. 12 ঘন্টার মধ্যে 6 ঘন্টা কাজ করি আর 6 ঘন্টা মানে ঘুমাই মাছের কাজ করি খানা পিনা খাই আবার ঘুমাই আবার ঘাসের মধ্যে মন দিয়ে কাজ করি আসার সময় মানে কি আমাদের খামার কোনো শেষ নাই 짧은 휴식을 취한 뒤 허기진 배를 채우러 간다. 근처에는 선원들을 위한 식당들이 늘어서 있다. 아침 식사 메뉴는 간소하다. 닭고기 카레에 돈도루디라는 빵을 곁들여 먹는다. 나도 맛을 봤다. 진한 카레의 향과 고소한 빵 맛이 내 입맛에도 꼭 맞는다. 선원들의 한 달 수입은 약 10만 원 정도. 적은 돈으로 고단한 삶을 살고 있지만 가족들을 위해 희망을 버리지 않는다고 말한다. খাওয়া দাওয়াতে এখন বেশি কষ্ট রাতের দুপুরে ফেলে দেখো জমা করি না পারি একদিন নগলে আরেকদিন বসে তারপরে জমিদারের এত দুপুরে এত দুম নগলে মারা. 이들은 각자의 꿈을 가지고 살아가고 있다. 웃어야 행복이 찾아온다고 믿는 사람들. 힘들수록 더욱 환하게 웃는다고 말한다. 근처에 독특한 마을이 있다고 해서 가봤다. 바다와 가까운 이곳은 건기때만 드러나고 우기때는 사라지는 마을이다. 요즘은 일손이 바빠지는 계절이다. 생선을 널어 말리는 작업장으로 가봤다. 마을길을 따라 늘어선 생선 작업장. 생선을 손질하고 말리는 작업은 주로 여자들 몫이다. 콕스바자르 지역의 특산품이 말린 생선이다. 바닷가에서 내륙까지 수산물을 운반하는 일이 쉽지 않다 보니 주로 말려서 가공을 한다. 수산물이 풍부한 건기때 말려둬야 두고두고 먹을 수가 있다. 어른에게도 쉽지 않은 일을 아이들도 하고 있다. 안타깝게도 방글라데시에는 가난 때문에 학업을 포기한 아이들이 30%가 넘는다고 한다. 아이들에게 소원을 물어봤다. টাকা নাই সেজন্য করতে পারছি না টাকা কামার জন্য যাইতে চাই আর সেখানে আমার মা বাবাকে চাকরি করে আমার মা বাবাকে টাকা দেব খাওয়ার জন্য 자연은 인간에게 노력한 만큼의 혜택을 준다. 저마다의 목표를 이루기 위해 땀 흘려 일하며 한 걸음씩 나아가는 사람들. 건기의 따가운 태양은 이들을 환하게 밝히고 있다. 나는 다음 목적지로 향하는 비행기에 올랐다. 벵골만을 가로질러 동쪽으로 향했다.
방글라데시의 국토는 크고 작은 지류와 습지가 많아 생태계가 잘 보존된 곳이 많다. 방글라데시의 3대 도시 중 하나인 쿨라. 겐지스강 삼각주에 위치한 이곳에는 순다르반스 국립공원이 있다. 나는 순다르반스로 가기 위해 배에 올랐다. 이곳에서 환경단체 사람들을 만났다. 여행을 함께 하기로 했다. This is very important for us, not only in our country but also in the world. The mangroves mainly savings is carbon storage and also preserve the water, and this is the important ecosystem in the world. 드디어 출발이다. 세계에서 가장 규모가 큰 맹그로브 숲, 순다르반스 국립공원. 방글라데시 사람들은 맹그로브를 순돌이라고 부르는데 예쁘다는 뜻이다. 이곳에는 다수의 희귀종들과 멸종 위기에 처한 동식물이 서식한다. 이 숲은 지구에 존재하는 생명체와 주변 생태계에 영향을 미친다. 순다르반스 지역 곳곳에서 사람들의 일상을 엿볼 수 있었다. 사람들은 숲에서 필요한 것들을 얻으며 살아가고 있다. 인근에는 200여 개의 강이 흐르고 있다. 바닷물과 민물이 섞이는 곳으로 다양한 어종이 잡힌다. 원주민들과 문명의 세계를 이어주는 통로와도 같은 역할을 하고 있다. 오래전부터 사람들의 터전이 된 케주리아 마을로 가봤다. 입구에서부터 주민들이 연주를 하며 환영해준다. 낯선 이의 방문이 드문 이곳에서 손님은 귀하게 대접받는다. 특히 한국인을 반갑게 맞아준다. 알고 보니 이 마을은 한국과의 인연이 있다고 한다. 상사합니다. 반갑습니다. 이코 빌레জ কোরিয়া ইকো ভিলেজ সুজাং আর আমরা যে সবুজ বিপ্লব যে কোরিয়া যেটা করছে যে গ্রিন ফাউন্ডেশন যে গাছ লাগানো যে এই সুন্দরবনের প্রত্যন্ত যে গাছ লাগানো এর থেকে আমাদের বাংলাদেশের লোকজন খুবই খুশি. 나는 학교로 향했다. 수업 시간, 자연 환경 보호와 위생 교육에 힘을 쏟고 있다. 교실 뒤쪽에 놓인 램프가 눈에 들어온다. 휴대용 손전등인데 우리나라 민간단체가 기증했다고 한다. হ্যাঁ ওদের আমরা সেভাবে ট্রেন আপ করে দিই মানে ট্রেনিং দিয়ে দিই যে কীভাবে ওরা চার্জ লাইটে দিতে হবে চার্জের সময় কী ধরনের লাইট সিগন্যাল উঠবে বা ফুল চার্জ হয়ে গেলে সেটি কীভাবে বুঝবে এটি আমরা ওদের বারবার হাতে কলমে শিখিয়ে দিয়েছি যে কারণে ওরা ওটা এখন শিখে গেছে যে কীভাবে লাইটগুলো চার্জ করতে হবে.
전기도 수도도 없던 오지 마을. 학교에서 나눠주는 손전등이 유일한 조명 시설이다. 아이들은 학교에 전등을 가져와서 충전을 하고 집에 가져가 밤에 사용한다. লাইট আমরা মূলত পড়াশোনার জন্য ব্যবহার করি তারপর এছাড়াও আমার মা রান্নার কাজে ব্যবহার করে রান্নার পর আমরা একসাথে খাওয়া দাওয়ার সময় ব্যবহার করি 옥상으로 올라가 봤다. 햇살이 따사로운 옥상에 태양열 발전 시설이 갖춰져 있다. 낮 동안 에너지를 모았다가 필요한 곳에 사용한다. 전기가 없었던 마을에서는 보물과도 같은 시설이다. Before this station, this area was dark, but now this area is enlightened using this station and also the other support. 마을 사람들은 어떻게 살아가고 있을까? 주민들이 살고 있는 곳으로 향했다. 나무를 엮어 바구니를 만들거나 수공예품을 제작해 돈을 번다. 한 달 수입은 우리나라 돈으로 약 5만 원 정도. 문명의 혜택을 누리기엔 턱없이 부족한 금액이다. 필요한 것을 자연에서 얻어왔던 사람들. 집집마다 소똥을 엮어 땔감을 만드는 모습을 흔히 볼 수 있어 오지 마을에서의 척박한 삶을 실감할 수 있다. The people preserve the rainwater for the drinking purpose into this place. This is the traditional rainwater harvesting. This place. 이 지역의 지하수는 바닷물이 섞여 있기 때문에 식수로 사용할 수 없다고 한다. 오후 늦은 시각. 하루 일과를 마친 여성들이 물병을 들고 어딘가로 향한다. 이들이 도착한 곳은 공동 식수장이다. 과거 오염된 물로 질병을 많이 앓았던 사람들은 정수시설을 갖춘 뒤 안전하게 물을 마실 수 있게 됐다. 이 정수시설 역시 우리나라의 민간단체에서 지어준 것이다. 주민들은 마음 놓고 물을 마신다. আগে পুকুরের জল খাতাম আর এখন রান্না করি রান্নাও করেন তো খাওয়া হয় খাওয়ায় জানেন না সবাই খাইছি এই পানি কেউ চান করতো না কাপড় কাচতো না এখন নোনা হয়ে গেছে কেউ খাতে পারতেন না 한국인이 내민 작은 손길이 이들에게는 큰 도움이 되고 있었다. 전기가 들어오지 않는 가정에 손전등이 유용하게 쓰인다. 전기가 없었던 시절 해가 지기 전에 하루 일과를 모두 마쳐야 했다. 작은 불빛은 이들의 저녁 시간을 바꿔놨다. 엄마는 요리를 하고 아이는 공부를 한다. কারণ 1 লিটার কেরোসিন এখন 70 টাকা তা ম্যাক্সিমাম সপ্তাহে ধরেন 1 কেজিতে যাতে 3-4 আমার 4 জন পড়াশোনা করে তাই 1 কেজি তেলে আমার সপ্তাহ ওঠে না যেখানে আমি মাসে 30 টাকা দেই সেখানে আমার দেখা যাচ্ছে যে আমি 30 12 গুণ 30
যা হয় সেই দেখা যাচ্ছে আমার 300 টাকার নিচে কেরোসিন মাসে শেষ হইতো না। 손전등의 불빛을 감사히 여기는 이들을 통해 과거 가난했던 우리나라 사람들의 모습을 짐작할 수 있었다. 다음 날 아침, 마을 사람들이 모두 나와 대청소를 시작했다. 각종 봉사단체의 도움을 받기 시작하면서 위생의 중요성을 알게 되고 주변을 깨끗하게 관리하기 시작한 것이다. 특히 순다르반스 지역에서 발생하는 질병 대부분은 불결한 위생에서 비롯된다. গ্রামের মানুষ তো পরিষ্কার পানি পাওয়ার জন্যই তো এটা আমরা সবাই মিলে করি। এটার জন্য আপনারা কি উপকার পান? হ্যাঁ, উপকার তো অবশ্যই পাই। আমরা যে রোগ ব্যাধিতে ভুগি সেটা তো আর আমাদের হচ্ছে না। 누구보다 한국인에게 고마워하는 사람들. 잠시 들른 여행자도 따뜻하게 배웅해준다. 사람들을 뒤로 하고 다음 목적지로 향했다. 순다르반스 상류 지역의 한 마을로 가봤다. 마을 중심에 거대한 굴뚝이 서 있다. 이곳에는 강의 흙을 이용해 벽돌을 만드는 벽돌 공장이 있다. 높은 굴뚝에서 하루 종일 벽돌 굽는 연기가 뿜어져 나온다. 이곳에서는 200여 명의 사람들이 일을 하고 있다. 강에서 얻은 양질의 흙은 벽돌을 만들기에 좋은 재료다. 방글라데시의 강 주변에서는 벽돌 공장을 흔히 볼 수 있다. 벽돌은 하나씩 손으로 빚는다. 자세히 보니 벽돌을 만드는 손길이 예사롭지 않다. 5초마다 한 개씩 뚝딱 만들어낸다. 벽돌 달인이다. 네모난 틀로 찍어낸 벽돌은 하루 동안 말린 뒤 거대한 가마속으로 들어간다. 흙에서 붉은 벽돌로 변신하는 것이다. 가마에 차곡차곡 쌓는 일도 사람 손을 거쳐야 한다. 가마에 넣고 뜨거운 불을 피워 6시간 동안 구워낸다. 가마 안을 들여다봤다. 빨갛게 달궈진 벽돌의 모습이 마치 용광로처럼 느껴진다. আর নিকাশি যারা আছে এরা আপনার পাকা মালগুলো ভিতর থেকে সুন্দর করে সাইডে খাড়িতে দিয়ে দেয় খামালের থেকে আমরা যারা আছি অফিস স্টাফ এরা মাল ক্রয় বিক্রয় করি, খরিদ্দার আসে তাদের কাছে ক্রয় বিক্রয় করি, হিসাব করি। 잘 구워진 벽돌을 꺼내는 일도 만만치 않다. 뽀얀 먼지 속에서 벽돌이 모습을 드러낸다. 아슬아슬 머리에 얹고 한쪽으로 옮긴다. 어림잡아 30kg 정도를 나르고 있다. আপনি কত বছর ধরে কাজ করেন? 25। লেখাপড়া তো জানি না। 항상 흙더미를 짊어지고 사는 사람들. 그들의 표정에서 노동자의 고단함이 느껴진다. 극한 노동의 현장에서 만나 가정을 이룬 사람도 있다.
나란히 벽돌을 만들고 있는 수호라 아시바 부부. 5년 전 이곳에서 만나 가정을 꾸렸다. 아내가 흙을 떼어내면 남편이 모양을 빚는다. 손발이 척척 맞는다. 아이들은 할머니가 돌봐주고 있다. 공장 안에 마련한 집. 가족의 소박한 보금자리다. 전기도 수도도 없지만 가족이 함께 지낼 집이 있다는 것이 큰 힘이 된다. 우리 돈으로 한 달에 20만 원 정도를 버는 부부. 5년간 열심히 저축해 600만 원이나 모았다고 한다. আর এই জায়গাতে আর 3-4-5 বছর কাজ করব করে দেখা গেলো আর লাখখানিক টাকা গুছাই একটা দোকানদারি করব কি দোকান যদি না করতে পারি তাহলে একটা গেরবেড়ি করব করে সেইভাবে আমাকে এই দিন চালাই যেতে হবে। না এইভাবে সব দিন কাজ করবো কেন, যদি এই কাজ করে আমার ভবিষ্যতে কোনো উন্নতি হয় তারপরে দেশের বাড়ি থাকবো। 주어진 삶에 감사하면서 하루하루 행복을 일궈가는 이들을 보며 땀 흘려 노력하는 것, 그리고 함께하는 가족의 의미를 다시 한번 생각하게 된다. 이들의 미소가 오래도록 지켜지길 바라며 나는 여행을 마무리했다.